ގޮތަށް. ހަމަ އެހެން މިސާލަކަށް އެކުއްޖާ ނަގަނީ ތިމަންނަ ވިޔަފާރިވެރިޔަކަށް ވެއްޖެނަމަ ސިއްހީ ދާއިރާ ކުރިއަރުވާނަމޭ. ސިއްހީ ދާއިރާ ކުރިއެރުވުމަށްޓަކާ އޭނަ ހޮސްޕިޓަލެއް އަޅަނީ. ނަރުހުން ތަމްރީނު ކުރާނެ މިސާލަކަށް ވަކި ސްކޫލެއް ބިނާ ކުރަނީ. ހަމަ އެއާއެކީގަ ލެބޯޓްރީ ޓެސްޓުތަކާ އަދިވެސް އެހެނިހެން ޒަމާނީ ވަސީލަތްތަކުގެ އެހީގަ ޚިދުމަތް ދެވޭނެ ތަންތަން ގާއިމު ކުރަނީ. ފާމަސީ. އެކަމަކު މިހިރަ ވާހަކަތައް ދެއްކޭނީ ކިހިނެއް ވެގެން؟ އެ ދަރިވަރު އެ މައުޟޫއެއްގެ ތެރެއިން ނަގާ ދާއިރާ އެ ބައި، މިސާލަކަށް ތައުލީމު ވެއްޖެ ތައުލީމު، ނުވަތަ ސިއްހަތު ވެއްޖެ އަނެއް ސިއްހަތު. މި ނަގާ ބައިން އެ ދަރިވަރަށް މަޒުމޫނު ލިޔެވޭވަރަށް މައުލޫމާތު ހުންނަން ޖެހޭނެ. މައުލޫމާތު ނެތި ވަކި ބައެއް އެއްބައި ނަގާގެން މަޒުމޫނު ނުލިޔެވި، ދެން ފޮޅުވަތް ހަމަކުރުމަށްޓަކާ ލިޔާނެ. ފޮޅުވަތް ހަމަކުރުމަށްޓަކާ ލިޔުމެކޭ ނުލިޔުމެކޭ އެއްވަރުވާނެ. އެހެން ފޮޅުވަތް ހަމަކުރުމަށްޓަކައެއް ނޫން ލިޔާނީކީ، ތިކުދިންނަށް މާކްސްއެއް ލިބުމަށް ލިޔާނީ. ލިޔާ ވާހަކަތަކަކީ އެއީ ފައިދާ ކުރަނިވި އުފެއްދުންތެރި ޚިޔާލުތަކަކާ އެއްކޮށް ލިޔެވޭ އެއްޗަކަށް ވާން ޖެހޭނެ. އެހެން އެ ނުކުތާއަށް ވަރަށް ބޮޑަށް ވިސްނާލައްޗޭ. އެކި ބައިބައިވެސް ގެނެވިދާނެ ދާއިރާތައް، މިސާލަކަށް ތައުލީމާ، ސިއްހަތާ، އިޤްތިޞާދާ މިގޮތަށް އެކި ބައިބައިވެސް ގެނެވިދާނެ. ގެނަސްގެން ކޮންމެ ބަޔަކުގެ ވާހަކަވެސް ދެއްކިދާނެ. އިނގޭ؟ އަނެއްގޮތަކީ އެ ދަރިވަރަކު ނަގާ އެއް ބައި ނެގިދާނެ. މިސާލަކަށް ތައުލީމު ވެއްޖިއްޔާ ތައުލީމު، ސިއްހަތު ވެއްޖިއްޔާ ސިއްހަތު، އެ ނަގާ ބައިން އެކި އެކި ޕޮއިންޓުތައް ނަގާގެން ކޮންމެ ޕެރެގުރާފެއް ވެސް ބިނާ ކުރެވިދާނެ. މި ދެގޮތަށް ވެސް ކުރިއަށް ގެންދެވިދާނެ. އެއްވެސް ސުވާލެއް އެބައޮތްތަ؟ އެއްވެސް ކުއްޖަކު އޮޅުމެއް އަރާ އެއްވެސް ކަހަލަ ކަމެއް ނެތިއްޔާ ކުރިއަށް ދަނީ. އިނގޭ؟ ދެން ދަރިވަރުންނަށް މި ދިމާވާ މައްސަލަތަކުގެ ތެރޭގަ މަޒުމޫނު ލިޔުމުގަ މި ފާހަގަ ކުރެވެނީ އޮނިގަނޑު ރާވާލާފަ ނެތުން. އޮނިގަނޑު ރާވާލެވިފަ ނެތިއްޔާ މިހާރު ތަނަކަށް ދާކަމުގަ ވަނީ ނަމަ، ނުވަތަ ކަމެއް ކުރާކަމުގަ ވަނީ ނަމަ ޖެހޭނެ ރާވަން. ކިހިނެއްތޯ ތިމަންނަ މި އެކަން ކުރާނީ؟ ކޮންގޮތަކަށްތޯ އެކަން ކުރުމަށްޓަކާ ތިމަންނަ ކޯއްޗިއްސެއްތޯ ހޯދާނީ؟ އެގޮތަށް މަޒުމޫނެއް ލިޔާ ކަމުގަ ވަނީނަމަވެސް މަޒުމޫނުގެ އޮނިގަނޑު ރާވާލަން ޖެހޭނެ. އޮނިގަނޑު ރާވާނުލެވޭ ކަމަށް ވަންޏާ ވާގޮތަކީ އެއް ޕެރެގުރާފެއްގަ ދައްކަފާނެ ދެ ވާހަކައެއް. ދެ ވާހަކައެއް ދެއްކީމަ، ދެ ނުކުތާޔަކަށް އެއް ޕެރެގުރާފެއްގަ ވާހަކަ ދެއްކީމަ އެއްވެސް ނުކުތާޔަކަށް ރަނގަޅަށް އިންސާފު ނުކުރެވި، ރަނގަޅަށް މާކްސް ނުލިބި، ދަރިވަރަށް ވަރަށް ދަށް މާކްސްއެއް ލިބިގެން ދާގޮތް ދިމާވޭ. އެހެން އެހެން ނަހަދާ ޕެރެގުރާފްތައް ވަކިވަކި ކޮށްލުމަށްޓަކާ، އަދި ކުއްޖާއަށް ދެވޭ މިސްރާބު ދެނެގަތުމަށްޓަކާ، އަދި ކުއްޖާއަށް މި ކުރެވެނީ ކޮން ކަމެއްކަން އެ ކުއްޖާއަށް އަމިއްލަ ނަފްސަށް އެނގުމަށްޓަކާ، މިކަން މިގޮތަށް އޮނިގަނޑު ރާވާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެއާ އެއްކޮށް، ދަރިވަރެއްގެ ކުރިމައްޗަށް އޮންނަ ސުވާލު ކަރުދާހުގަ އެ އޮންނަ މައުޟޫތައް އިޚްތިޔާރު ކުރާއިރު، އެ ދަރިވަރަށް މަޒުމޫނު ލިޔެވޭނެ މައުލޫމާތު ހުރި މައުޟޫއެއް އިޚްތިޔާރު ކުރުން އެއީ އެންމެ މުހިއްމު އެއްކަންތައް. އެހެންވީމަ ތި ހުރިހާ ކުދިން ވެސް އެކަން ވިސްނަން ޖެހޭނެ. ހަމަ އެއާއެކީގަ އެއްކަ ކުރިން ދެންމެއަކު ބުނެލަދިން ވާހަކަ އަނެއްކާވެސް ތަކުރާރު، އޮނިގަނޑު ވެސް ރާވާލަން ޖެހޭނެ. އޮނިގަނޑު ރާވާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫނީ ދެވޭ ނުދެވޭ ދިމާއެއް، ދެއްކޭ ނުދެއްކޭ ވާހަކައެއް، ގެނެވޭ ނުގެނެވޭ ގޮތެއް މަޒުމޫނު ހުށަހަޅާދިނުމުގެ ތެރޭގަ އެ މައްސަލަތައް ދިމާވެގެން ދާނެ. އެހެން އެކަން ހައްލު ކުރުމަށްޓަކާ އޮނިގަނޑަކީ ވަރަށް، ވަރަށް، ވަރަށް މުހިއްމު އެއްޗެއް. މިސާލަކަށް ތަރައްގީގެ މަގުގަ ދިވެހި އަންހެނުން. މި ދައްކާލަދެނީ ތިކުދިންނަށް ހަމަ ނަމޫނާއެއް. އަދި ދައްކާދޭނަން ތިކުދިން ކޮށްފަ ހުންނަ މަސައްކަތްތަކުގަ ދިމާވެފަ ހުންނަ ބައެއް ކަހަލަ މައްސަލަތައް ވެސް. މިސާލަކަށް އޮނިގަނޑު ރާވާލާއިރުގަ އެއޮތީ ފެށުމެއް. ދެން މިއަންނަނީ އިޖުތިމާއީ ތަރައްގީގަ އަންހެނުންގެ ދައުރު، އުފެއްދުންތެރިކަމުގެ ދާއިރާގަ އަންހެނުންގެ ދައުރު، ފަންނީ ދާއިރާތަކުގަ އަންހެނުންގެ ދައުރު، ސިޔާސީ ދާއިރާގަ އަންހެނުންގެ ދައުރު. ދެން މައިގަނޑު ޚުލާސާއެއް އަދި މައިގަނޑު ނަމަށް ބާރުދޭ ކުޑަ ވާހަކަކޮޅަކުން ވެސް ނިންމާލެވިދާނެ. އެކަމު މިއިން އެއްވެސް ކަމަކަށް ނުވިސްނާ ހަމަ މައުޟޫ ލިބުނީމަ، މި މައުޟޫއަށް ލިޔެވިދާނެ ކިޔާ މަޒުމޫނު ފައްޓާގެންނެއް އޭރަކުންނެއް ރަނގަޅަކަށް އެކަމެއް ނުކުރެވޭނެ. ވަރަށް ރަނގަޅަށް ތިކުދިންނަށް ތައްޔާރުވާނެ ވަގުތު އޮންނާނެ، އޮނިގަނޑު ރާވާނެ ވަގުތު އޮންނާނެ، ވިސްނާނެ ވަގުތު އޮންނާނެ، 90 މިނެޓު ދެ ސުވާލަށް ޖަވާބު ދޭން ލިބޭނެ. އެހެން ތިކުދިން ބޭނުން ގޮތަކަށް މަސައްކަތް ކުރާނެ ވަގުތު އޮންނާނެ. އަދި އެ މަސައްކަތް ކޮށްފަ ތިކުދިން ކުރި މަސައްކަތް ދެވަނަ ފަހަރަށް ވެސް ބަލާލުމުގެ ވެސް ފުރުސަތު އޮންނާނެ. އެހެންމަ 25 މާކްސްގެ ސުވާލެއް ގޯސްކޮށް ޖަވާބު ދިނުމަކީ އެއީ ދަރިވަރަށް ލިބޭނެ އެންމެ ބޮޑު އަނިޔާއެއް މި އިމްތިހާނުގަ. ބަލަމާ ފެށުމެއްގެ ނަމޫނާއަކަށް. އަންހެނުންނަކީ ތަރައްގީގެ އެއް ތަނބެއް. އެހެނީ ތަރައްގީގަ އަންހެނުންގެ ހިއްސާ ނެތް ދާއިރާއެއް ނެތޭ. އިޖްތިމާއީ ދާއިރާގަ އެކަނބަލުންގެ ހިއްސާ ވަމުންދަނީ މުޖުތަމަޢުގެ އެއްބައި ކަމުގަ ދެކިގެންނޭ. އުފެއްދުންތެރިކަމުގެ ދާއިރާގަ އަންހެނުންގެ ދައުރު ފުޅަލޭ. ސިޔާސީ ދާއިރާގައްޔާ ޕްރޮފެޝަނަލް ދާއިރާގަ އަންހެނުންގެ ފުންނާބު އުހޭ. އެހެންކަމުން ގައުމުގެ ތަރައްގީއާ ތަހުޒީބުގެ މަގުގަ އެންމެ ފާހަގަކޮށްލެވޭ ބަޔަކީ އަންހެނުންނޭ. މިހާރު މީ އޮޅުންފިލުވާދެމުން އަންހެނުންނަކީ ކޮންކަހަލަ ބައެއްކަން އޮޅުންފިލުވާދިނުމުން ފަށާފަ މިއޮތީ. ފެށިދާނެ ތަފާތު ގޮތްގޮތް ހުންނާނެ. ސުވާލުކޮށްގެން ވެސް ފެށިދާނެ. އޮޅުންފިލުވާދީގެން ވެސް ފެށިދާނެ. އެހެންވީމަ ފެށުމެއް، މަޒުމޫނެއްގެ ފެށުމެއް ފެށޭނެ ވަރަށް ގިނަ ގޮތްގޮތް ހުންނާނެ. އޭގެ ތެރެއިން މިއޮތީ ތައާރަފް ކޮށްދީގެން. ނުވަތަ އޮޅުން ފިލުވާދީގެން ފަށާދީފަ. ސުވާލުކޮށްގެން ވެސް ފެށޭނެ. ދުރުދުރުން ވެސް ފެށޭނެ. އިނގޭ؟ އެކި ގޮތްގޮތް ހުންނާނެ ފެށޭނެ. މި މަޒުމޫނު ފެށިފަ މިއޮތީ އޮޅުން ފިލުވާދިނުން ނުވަތަ ތަޢާރަފް ކޮށްދީގެން. ދެން މީގަ އަދި ހަމަ ތިކުދިންނަށް މި އަންގާލަދޭން ބޭނުން މީގަ ވަރަށް މުހިއްމު ނުކުތާތަކެއް. ޕެރެގްރާފެއް ބިނާ ކުރާއިރު ތިކުދިން ވިސްނަންޖެހޭނެ. ޕެރެގްރާފް އެކި ދިމަދިމާޔަށް ފުރަތަމަ ބުނާ ވާހަކަ ބުނެފަ، ދެން އަނެއްކާ ރަނގަޅު ވާހަކައެއް ބުނެފަ، ދެން އެޔާ ގުޅުމެއް ނެތް ޖުމްލައެއް ގެނައްސަ، އެގޮތަށް އެކަންކަން ކުރާ ކަމަށް ވަންޏާ އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ޕެރެގްރާފް ބިނައެއް ނުކުރެވޭނެ. އިންސާފް ކުރާއިރު އެއްކަ ތަންކޮޅެއް ކުރިން ބުނެދިނިން. އެއް ޕެރެގްރާފެއްގަ ގެނަސްފާނެ ދެ ނުކުތާ، އެއްވެސް ނުކުތާއަކަށް އިންސާފެއް ނުކުރެވޭނެ، އެހެން ވެއްޖެ މާކްސް ވަރަށް މަދުވާނެ. އިނގޭ؟ މިހާރު މިތަނުގަ ބަޔާ، އަންހެނުންނަކީ ތަރައްގީގެ މާ ތަނބެއް. މީ މާގަނޑު ޖުމްލަ. ލިޔުންތެރިޔާ ހާމަކޮށްދޭން ބޭނުންވާ މާގަނޑު ޖުމްލަ ނުވަތަ މާގަނޑު ޕޮއިންޓު ޖުމްލަ. އެއީ. ދެން މި ޖުމްލަޔަށް، މި ތަރައްގީގެ މާ ތަނބޭ މިބުނާ ޖުމްލަޔަށް ބާރުދިނުމަށް ދައްކަނީ އެހެނީ. ރާއްޖޭގެ ތަރައްގީގަ އަންހެނުންގެ ހިއްސާ ނެތް ދާއިރާއެއް ނެތޭ. މިހެން މި ބުނަނީ މި ސަބަބު މިހެން އޮތީމޭ. ދެން ތަފްސީލު ކޮށްދެނީ. މިހިރަ އަންނަނީ ތަފްސީލީ ޖުމްލަތައް. އިޖުތިމާޢީ ތަރައްގީގަ އެކަނބަލުންގެ ހިއްސާ ވަމުންދަނީ މުޖުތަމަޢުގެ އެއްބައި ކަމުގެ ދެކިގެންނޭ. ކިހާ މިންވަރަކަށް އެބައެއްކަން އެމީހުންގެ ހިއްސާ. އުފެއްދުންތެރިކަމުގެ ދާއިރާގަ އަންހެނުންގެ ދައުރު ފުޅަލޭ. ކިހާ ވަރަކަށް އެބައެއްކަން އެ ސާބިތު ކޮށްދެމުން އެހެރަ ގެންދަނީ. ސިޔާސީ ދާއިރާގައްޔާ ޕްރޮފެޝަނަލް ދާއިރާތަކުގަ އަންހެނުންގެ ފުންނާބު އުހޭ. އެހެން ފުންނާބު އުހޭ ބުނަނީ ބަސް ވިކަޔޭ. އެހެންކަމުން، ކޮންކަމަކުން؟ މިހިރަ މިހިރަ ދައްކާދިން ކަންތައްތައް އެހެން ހުރީމަ، އެހެންކަމުން ގައުމުގެ ތަރައްގީއާ ތަހުޒީބުގެ މަގުގަ އެންމެ ފާހަގަކޮށްލެވޭ ބަޔަކީ އަންހެނުންނޭ. ދެން ތިކުދިންނަށް ވިސްނާދޭން މިތަނުގަ ބޭނުންވާ ތަންކޮޅަކީ، އެއްކަ ކުރިން ދެއްކި އޮނިގަނޑެއް ދެއްކީމެން. އެ އޮނިގަނޑުގަ ހުއްޓެއްނު ޕޮއިންޓުތަކެއް. އެއިން ކޮންމެ ޕޮއިންޓަކީ ޕެރެގުރާފެއްގެ ގޮތުގަ ވާހަކަ ދެއްކި. މިއިން ކޮންމެ ޕޮއިންޓަކީ ޕެރެގުރާފެއްގެ ގޮތުގަ ވާހަކަ ދެއްކި. މިހިރި ބުނީމެންނު މިހިރި ޕޮއިންޓުތަކެކޭ. މިއިން ކޮންމެ އެ ވާހަކަ މިހިރަ ޕޮއިންޓުތައް މިހިރަ އަންނަނީ ހަމަ މިތަނަށް ފެށުމުގެ ތެރެއަށް މިހިރަ އަންނަނީ ގެނަސްދީފަ. ދެން އެއްކަ ލިޔުންތެރިޔާ މާގަނޑަށް ދާއިރު މާގަނޑުގަ ދައްކާނީ މިހިރަ ކޮންމެ ޕޮއިންޓަކަށް ވަކިވަކިން އަލިއަޅުވާލާފަ ދާނީ. އޭރު މަޒުމޫނު އޮންނާނީ ވަރަށް ރީތިކޮށް، ވަރަށް ރީއްޗަށް ދާނީ. ކޮންމެ ކުއްޖަކަށް ވަރަށް އެންމެ ރީތިކޮށް ފަށުވިކޮށް އިބާރާތް ކުރަން ނޭނގި ހިނގާދާނެ. ޕޮއިންޓު އެންމެ ރަނގަޅަށް ގެންނަން ނޭނގި ހިނގާދާނެ. އެހެންނަމަވެސް ރާވާލާގެން ވަކި އުސޫލެއްގެ މަތިން މަޒުމޫނު ހުށަހަޅާ ދެވިއްޖެ ކަމުގަ ވަނީ ނަމަ އެއީ އެކުއްޖަކަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އެހެން އެކަން ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަން ޖެހޭނެ. ދެން މާގަނޑަށް ބަލާލަމާ، މާގަނޑުގަ އެއްކަ އޮތް ފުރަތަމަ ޕޮއިންޓް، އެ ޕޮއިންޓުގެ ތެރެއިން ކުޑަ ޕޮއިންޓެއް ނަގާ ހަމަ އެންނަނީ. އިޖުތިމާޢީ ތަރައްގީގަ ދިވެހި އަންހެނުންނަކީ ދަރިން ތަރުބިޔަތު ކުރުމުގަ ނަމޫނާ ބައެކޭ. އެކުދިންނަށް އަދަބާ ސަދަބު ދަސްކޮށްދިނުމުގެ، ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރުމުގެ، ދުވަސްވީ މީހުންނަށް ކަމޭހިތުމުގެ، ކުޑަކުދިންނަށް އޯގާތެރިވުމުގެ، މައިންބަފައިންނާ ވެރިންނަށް ކިޔަމަންވުމުގެ، މިދެންނެވި ހުރިހާ ސިފައެއް ތަރައްގީގެ، މިދެންނެވި ހުރިހާ ސިފައެއް ދަރީންގެ ކިބާގަ އަށަގެންނެވުމަށް ދިވެހި އަންހެނުން އުފުލާފާވާ ބުރަޔަކީ އެފަދަ ދެވަނައެއް ނެތް ލާމަސީލު ރިވެތި މިސާލެކޭ. މިއަދު އަޅުގަނޑުމެން މިދެކޭ އިޖްތިމާޢީ ތަރައްގީއާ ކުރިއެރުން ލިބުނީ އެކަނބަލުންގެ މިންނެ މަސައްކަތުން ކަން ކަށަވަރޭ. އެހެންކަމުން، އެހެރަ ދެއްކި ހުރިހާ ވާހަކަތަކެއް، ދިން ހުރިހާ ތަފްސީލްތަކެއް، މިތަނުގަ މިއޮތް ދޭ ހުރިހާ ތަފްސީލްތަކެއް. އެހެންކަމުން، ދިވެހިން މިއަދު މިދެކޭ އިޖްތިމާޢީ ތަރައްގީއާ ކުރިއެރުމުގެ ހަގީގީ ބާނީންނަކީ، ވަރަށް ވަރުގަދަކޮށްފަ ވަށާ ގޮށްޖަހަނީ ނިންމާ ޖުމްލަ. ހަގީގީ ބާނީންނަކީ ދިވެހި އަންހެނުން ކަމާ މެދަކު އިތުރު ޝައްކެއް ނެތޭ. އެހެންވީމަ ޕެރެގްރާފް ބިނާ ކުރާއިރުގަ ވަރަށް ބޮޑަށް މާގަނޑު ޖުމްލަ، ބާރުދޭ ޖުމްލަ، އެ ޖުމްލަތަކަށް ތަފްސީލު ގެނަސްދީގެން ނިންމާ ޖުމްލައެއް ގެނަސް ގޮށްޖެހޭތޯ ބަލަންޖެހޭނެ ޕެރެގްރާފް އެއްކޮށް ނިންމާލާއިރު. އެ ވިސްނުން ވިސްނާގެން އެގޮތަށް މަސައްކަތް ކުރެވިއްޖެ ކަމުގައި ވަނީ ތިކުދިންގެ މަޒުމޫނުތަކަކީ ވަރަށް ފެންވަރު ރަނގަޅު މަޒުމޫނުތަކަކަށް ވާނެ. ދެން ހަމަ ނިންމުމަށް ވެސް ބަލާލަމާ ހިނގާ. ދިވެހި އަންހެނުން އެކަނބަލުންނަށް ލިބިފާވާ ފުރުސަތުތަކުގެ ބޭނުން ހިފާގެން ތަރައްގީގެ މަގުގަ ފާހަގަކޮށްލެވޭ ފަދަ ހަލުވި ފިޔަވަޅުތަކެއް އަޅާފިޔޭ. މިހާރު މި ހަމަ އެއް މައުޟޫއަކަށް މި ވާހަކަތައް މި ދައްކަނީ ތިކުދިންނަށް ވިސްނާދިނުމަށް ފަސޭހައަކަށް. އިނގޭ؟ ޕްރޮފެޝަނަލް މަގާމުތަކުގެ ނިސްބަތުން ބޮޑު އިންސައްތައެއް މިލްކުކޮށްފިޔޭ، ސިޔާސީ ހަރުފަތްތަކުގެ އުހަށް ވާސިލުވެއްޖެ، އިޖްތިމާޢީ ތަރައްގީގެ މުގުލުގަ ހިފާފިޔޭ، ނަމަވެސް، އަދިވެސް ތަރައްގީ ކުރެވެން ހުރި ކަންތައްތައް ގިނަގުނައޭ، ގިނައޭ، އެކަންތައްތައް ކުރިއެރުވުމަށް އެންމެހާ ބޭފުޅުންގެ ހިއްސާ ބޭނުންވޭ. ފަހުން ނިންމާލަނީ ކޮންގޮތަކަށް؟ ކިޔުންތެރިން އަދި ވިސްނަން ޖެހޭ ގޮތަށް. މިހާރު މިހިރަ އަންނަނީ ޚުލާސާއެއްގެ ގޮތަށް ގެނައްސަ، ދެން މިއޮއް ގެންނަނީ ކިޔުންތެރިން ނުވަތަ މި ކިޔާ ބަޔަކު އިތުރަށް ވިސްނާލަން ފުރުސަތު ދީފަ މި އޮންނަނީ. އެހެންވީމަ، ފުރަތަމަ ޖުމްލަ އެ އޮންނަނީ، ދިވެހި އަންހެނުން އެކަނބަލުންނަށް ލިބިފާވާ ފުރުސަތުތަކުގެ ބޭނުން ހިފާގެން ތަރައްގީގެ މަގުގަ ފާހަގަކޮށްލެވޭ ހަލުވި ފިޔަވަޅުތަކެއް އަޅާފި ވާހަކަ އެ ބުނަނީ މަގްސަދު، މަޒުމޫނު ލިޔާ މަގްސަދުގެ މައްޗަށް ވިސްނުން. ވިސްނުވުން. ދެން ޕްރޮފެޝަނަލް ދާއިރާތަކޭ ކިޔާފަ މިހިރަ އަންނަ ސިޔާސީ ދާއިރާތަކުގެ ހުހަށް ވާސިލުވި ވާހަކަޔާ އިޖްތިމާއީ ދާއިރާ މީ ތިކުދިންނަށް އެނގޭނެ މަޒުމޫނުގަ ތިކުދިން ނުވަތަ އެ އިންސާފު ކުރުމަށްޓަކާ ނަގާފަ ހުރި ޕޮއިންޓުތައް. ދެން އެންމެ ފަހުން މި ގެންނަނީ އިތުރަށް ވިސްނާލުމަށް. އެހެން އަންހެނުންނަށް އަދިވެސް އިތުރު ފުރުސަތުތައް ހުޅުވިފަ، ހުޅުވާލެވިދާނެ ވާހަކަ. އެހެންވީމަ، އެކަމާ ވިސްނުމަށްޓަކާ، ވިސްނުމުގެ ފުރުސަތެއް އެ ދެނީ ލިޔުންތެރިޔާ. އެހެންވީމަ، މިގޮތަށް މި ވިސްނުމުގަ މަޒުމޫނެއްގެ އޮނިގަނޑު ރާވާލައިގެން، ކޮންމެ ޕޮއިންޓަކަށް ވަކި ޕެރެގުރާފެއް ގެނަސްގެން، ކޮންމެ ޕެރެގުރާފެއްގެ ދިގުމިން ވަކި ގޮތަކަށް ފުރަތަމަވެސް ރާވާގެން، އަދި މުޅި މަޒުމޫނު ލިޔެ ނިންމުމަށްފަހުގަ ނިންމާ ޕެރެގުރާފަކީ އެއީ މަޒުމޫނުގަ ތިކުދިން ނެގި މައިގަނޑު ޕޮއިންޓްތަކުގެ ޚުލާސާ ކަމުގަ ހަދާގެން އެގޮތަށް ލިޔެވިއްޖިއްޔާ ހަމަ ތިކުދިންނަށް ހަމަ ރަނގަޅު މާކްސް މަޒުމޫނުގަ ލިބޭނެ. އެހެންނަމަވެސް ހިތާމަޔަކީ މިގޮތަށް ނުދާތީ. އިނގޭ މިގޮތަށް މިކަން ނުކުރެވޭތީ. ބަލަމާ ހިނގާ ދަރިވަރުން ކޮށްފަ ހުންނަ ކަންތައްތަކަށް. ދިވެހި ގައުމު މިނިވަން ގައުމެއްގެ ގޮތުގަ ދެމެހެއްޓުން މި މައުޟޫ. އެކަމު މި މައުޟޫގެ ތެރޭގަ ތިކުދިން ވިސްނަބަލަ، މި މައުޟޫގެ ތެރޭގަ މިއޮންނަނީ ދެ ޕެރެގުރާފެއް ގެނައްސަ، މި ދެ ޕެރެގުރާފް ގެނައިރުގަވެސް މައުޟޫއަށް ދަރިވަރަކަށް އިންސާފު ކުރެވިފައެއް ނެތް. ވަރަށް، ވަރަށް، ވަރަށް ކުޑަކުޑަކޮށް އެއޮންނަނީ ކިރިޔާ އެއްޗެއް ބުނެލާފަ. އެހެން މިގޮތަށް ގެނަސްގެންނެއް އެކަށީގެންވާ މާކްސްއެއް އެކުއްޖަކަށް ނުއެއް ލިބޭނެ. ވަރަށް ދަށްކޮށް ލިބޭނެ. އަނެއްކާ ތިކުދިންނަށް ފެންނާނެ، މިހިރަ ފެންނަނީ ކުޑަކޮށް ފާހަގަކޮށްލާފަ ދެން އިމްލާ ކުށްތަކާ އެއްޗެހި މިހިރަ ފެންނަނީ. މިތާ އާދެ ޖެހިއިރު ހައިރާން މާކެއް ޖަހާފަ އިންއިރުގަ، އަނެއްބައި ތަނެއްގަ ނުޖަހާ، އުޚުތުން ކީއިރުގަ މިއޮތީ މި މައްސަލަ، ގައުމު ކީއިރުގަ ޤައުމެއްގެ ގޮތަކަށް ނޫން އައިސް އެއޮތީކީ. އެހެންވީމަ، މިތަނުގަ އެއޮތީ މަތީގަ އާދެ ޖަހާ، މިތަނުގަ އާދެ ނުޖެހީ ކީއްވެ؟ ކޮމާ، އަނެއް މި ހައިރާން މާކު ނެތް ޖަހާފަ. އެހެން ހަދާގެންނެއް ނުވާނެ. އެ ވަރަށް ރަނގަޅަށް ވިސްނާގެން ލިޔަންޖެހޭނެ. އަނެއްކާ އިބާރާތް ކުރަންޖެހޭ ޖެހުމެއްގަ މިއޮތީ އޭރުން ކިޔާފަ އެހާ ހިސާބުން ނިންމާ. އެހެން މިގޮތަށް ގެނައިމަކަށް އެއީކީ އެންމެ ރަނގަޅަށް އެކަންކަން ކުރެވެނީކީއެއް ނޫން. މި ލިޔުންކޮޅު ކިޔާލަދީގެން އެކަންކަން މި ނުކުރަނީ އެއީ ވަގުތު ސަލާމަތް ކުރުމަށްޓަކާ. ބޭނުންތަ ކިޔަން؟ މިސާލަކަށް ބަލާލަމާ ދޯ. އާދެ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ދިވެހި ރާއްޖެ މިނިވަން ގައުމެއްގެ ގޮތުގަ ދެމެހެއްޓުން އެއީ ދިވެހި ހުރިހާ އުޚުތުންގެ ހިތްހަމަޖެހުމެކޭ. ހަމަ ކުޑަ ކުޑަ ތަންކޮޅެއް ފާހަގަކޮށްލާނެ މި ކިހިނެއްވެގެން މިތަނުގަ ދަމާފަ މިއޮތީ. މިތަނުގަ ރޮނގު ދެމީ ކިހިނެއްވެގެންކަން އެނގޭތަ އެއްވެސް؟ ކިހިނެއްވެގެން؟ މައިކް، މައިކް، މައިކް ބޭނުންކޮށް. ސަރ އެތާ އޭނީ ދެމެހެއްޓުން އެއީ ދިވެހި ހުރިހާ އުޚުތުންގެ ހިތްހަމަޖެހުމެއް. އޭގެ ބަދަލުގަ ހުރިހާ ދިވެހި އުޚުތުންގެ ވީމަ ރަނގަޅުވާނެހެން އަޅުގަނޑަށް ހީވަނީ. އެއީ ބަސް އިންނަންވީ ތަނެއްގަ ނޫން ކަންނޭނގެ އޭނީ. އިންނާނީތަ އޮންނާނީތަ؟ އޮންނަންވީ ތަނެއް ނޫން ކަންނޭނގެ. މައިގަނޑު ނަމާ ނުގުޅޭ ގޮތަށް މައުލޫމާތު ހިމަނާފަ ހުރުން. ކަނޑުގެ ވަސީލަތްތަކުން ދިވެހި އިޤްތިޞާދު މުއްސަނދި ކުރުމުގެ ވާހަކަ ދައްކާއިރުގަ މައިގަނޑު ނަމާ ގުޅޭ ވާހަކަތަކެއް ނޫން ދަރިވަރު ދައްކާ ހުންނަނީކީ. އެހެންވީމަ ކިހިނެއް މާކްސް ދޭން ބޭނުންވިޔަސް މާކްސް ދޭނީ. ވަރަށް އުނދަގޫވާނެ ދޭން. ކަނޑަކީ އަހަރެމެންނަށް މަގުދައްކާ ގާނޫނެކޭ، ކަނޑަކީ އަހަރެމެންގެ ދިރިއުޅުމުގެ ނިޒާމެއް، ކަނޑަކީ އަހަރެމެން އެއްތަނުން އަނެއްތަނަށް ދަތުރުކުރާ އެއްޗެކޭ، ކަނޑަކީ އަހަރެމެންނަށް ލިބިފާވާ ހަޒާނާއެކޭ، މި އަގުބޮޑު ހަޒާނާ، ހަޒާނާ، ޚަޒާނާތޯ، ހަޒާނާތޯ. އެހެންވީމަ ތިކި ޖެހުމުގެ ވެސް އެބައުޅޭ މައްސަލަ. އިނގޭ ހާސިލް ކުރެވިފާ ވަނީ ކަނޑުގެ ސަބަބުންނޭ. ހުސްނޫނު ވެސް ބޭނުން ނުކޮށް. މިހިރީ ދައްކާފަ ހުރި ވާހަކަތައް. މި ވާހަކަތައް ދައްކާއިރު މައިގަނޑު ނަމާ ގުޅޭ ވާހަކަތަކެއް ނޫން މިއަންނަނީ. އެހެންވީމަ މިކަހަލަ ގޮތްގޮތަށް ވާހަކަ ދެއްކީމަ ވަރަށް އުނދަގޫވާނެ މާކްސް ދޭން. މިހާރު ކުރީގަ ސަރ ބުނެދިނީ ތިކުދިންނަށް އޮޅުންފިލުވާދެވޭތޯ ބެލީ މައިގަނޑު ނަމަށް އިންސާފު ކުރުމުގަ މިކަންކަމަށް ބަލާށޭ، މައުޟޫ ކަނޑައަޅާއިރު މިކަންކަމަށް ބަލާށޭ، އެހެން ނޫނިއްޔާ މައުޟޫން ބޭރަށް ހިނގައްޖިއްޔާ ކުރެވޭނެ ކަމެއް ނޯންނާނެ. މިހާރު މިގޮތަށް ދިޔާމަ ވަރަށް އުނދަގޫވާނެ ދަރިވަރުންނަށް މާކްސް ދޭން.